구독과 좋아요 눌러주세요 바삭바삭 매콤하고 맛있어요 매운걸이 너무 맛있어요 맛은 쫄깃쫄깃. 매운걸이쫄깃하고 쪼깃쫄깃 매운게 너무 맛있어 초콜릿 뼈에 가득 찹쌀떡 뼈에 가득 찹쌀떡 매콤달콤달콤 너무 맛있어 계란 식감은 더러워 가łbym 애매한 오줌 뷔에 한입 한입 겉은 오줌 오늘 저의 맛을 사랑합니다 너무 맛있어 너무 맛있다 다진마늘 바삭바삭 참기름 눈치채 다음 영상에서 만나요.